ভালোবেসে আল্লাহ যাকে ডাকে না হামদ, এই ধরাতে আসলেন তিনি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীর নাম উনিলে দরুদ শরীফ ফরন ফরিবো। ওবা আলেমর হতা ঠিক আছে না? ইয়ান ন ফরিবল্লাই অনেকে অনেক রকম হতা বাইর গইজ্জে, ইক্যান দরহার নাই। তবে আঁর কলমা যদি মুহাম্মদুর রসুলুল্লাহ তাহে, তইলে আঁত্তে ইবারে কলমাত্তুন লই কবর ফইয্যন্ত রসুল ইবা বুঝাই দি ফেলান ফরিবো। কলমাত্তুন লই কবর ফইয্যন্ত। নবী ইবা দরহার নাই বা আল্লাহ? ইয়াল্লাহ, আজি এক্কান দরহারি হতা। যিয়েত্তুন কলমা ফইজ্জুন, ইয়েত্তুন লই রসুল ইবাল্লয় এন এক্কান সম্পর্ক গরন ফরিবো, যেহেতু কবর ফইয্যন্ত অনত্তে যাই রসুল ইবারে বুঝাই দঅন ফরিবো। তো নবীর লই ভালোবাসা তাইলে নবী ইবারে বুঝাই দঅন যাইবো না? আর ন তাইলে দঅন যাইতো না। কিয়ল্লাই ইবা? কলমা যদি রসুল তাহে, ইবারে বেক হাজত লাগাইয়ে আল্লাহ। ইয়া নোয়াজ ফরি সেজদা হারে দি দি? নবীরে সেজদা দিবার আদেশ আছে না? কিন্তু নোয়াজ শেষ গরিবার আগদি, সালাম ফিরাইবার আগদি, আল্লাহ হদ্দে আঁর নবী ইবারে সালাম দি নি বাইরন গরি। নবীরে সালাম ন দিলে নামাজ। নবী তো বা আলা, নবীর যুন ফেসাবর ফেনা আরি, আল্লাহর অলিও। ইতারারও নমাজত কেন গরা ফরিবো? আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আল্লাহর মকবুল বান্দা, সালিহ বান্দা, ইতারারও অনত্তে আঁত্তে নামাজত্তুন বাইর অইবার আগদি সালাম গরন ফইত্তো ন বা আল্লাহ। চাই যারা অলি বিরোধী গরে, ইতারারে হঅ চাই, আত্তাহিয়াত মিদি সালাম ইয়ান দঅন ছাড়া নামাজ শেষ গরিত ফারিবো না? তো সালাম দিয়া ইয়ে নামাজ মিদি অলিরে, বাইরে হদ্দে অলি কিচ্ছু ন, তুই মুনাফিকি ন না বাবা? বেইমানি, চিটিংবাজি। হ্যাঁ। তো যাক, আল্লাহ আঁরারে বুঝিবাল্লাই তৌফিক দেন। ভালোবেসে আল্লাহ যাকে ডাকে না হামদ, এই ধরাতে আসলেন তিনি। কঠিন হাশরের দিনে করবেন যিনি পার, রহমতে আলম যিনি, রহমতে আলম তিনি, উম্মতে কান্ডার। সালাতুন ইয়া। আলহামদুলিল্লাহ। আঁরাত্তে এক্কানা দরুদ ফরিবার অভ্যাস বেশি অওয়া। আঁরা যে সিলসিলার অন্তর্ভুক্ত, আঁরাত্তে ডেইলি 1100 বার, 11 বার দরুদ শরীফ ফরন ফরেদে সিলসিলার নিয়মে। মজা টজা নাই ভালা। হানা ভালা তার, জিব্বা ভালা যার, দরুদ মজা যার, কলব ভালা যার। সুবহানাল্লাহ। জিব্বাত ঘা অইলে হানা হঅন যায় না? তো কলব যদি সমস্যা, আল্লাহ হদ্দে বিসমিল্লাহির রহমানির রহিম। ফি কুলুবিহিম মারাদুন ফাজাদাকুমুল্লাহু মারাদা ওয়া লাহুম আযাবুন আলীম। আল্লাহ হদ্দে, ও বাবা, বইয়ো এক সাইডে যাইয়েনে। ইবা চলা ফইত্তো ন বেডা। আঁর ফসা ঠাল অইয়া ন লাইবো। আল্লাহ হদ্দে যারা আঁই তোঁয়ারার কলব ইবা মিদি বেরামে ধইজ্জে। বেরাম ইয়ান আল্লাহ হদ্দে আঁই আরো বাড়াই দি। আর এবং তোঁয়ারাল্লাই রইয়্যে দে আরো ভয়ঙ্কর শাস্তি। শাস্তি আছে। তিতাল্লাই ইবারে ঠিক গরিবার দরহার নাই বা আল্লাহ? ইয়া হঠাৎ গরি যদি মাইক্রোফোন উন বন্ধ অই যাগই, আওয়াজ ইবা বাইরে যাইবো না? তুই ঠিক গরিবার দরহার নাই নি? ঠিক গরিবার সিস্টেম আছে না? বাত্তি উন নিভি গেলে ঠিক গরিবার সিস্টেম আছে না? ঘড়ি যদি বন্ধ অই যাগই, ঠিক গরিবার সিস্টেম আছে না? ইবা কি? Mobile phone. ইবা নষ্ট অই গেলে ঠিক গরি ব্যবস্থা আছে না? তা বান্দা এতান জিনিস বানাতে ঠিক গরি ব্যবস্থা থাইলে আল্লাহ বানাইয়ে দে ইয়ান ঠিক গরি ব্যবস্থা নাই নি? তো কলব ইবা যদি রুগে ধইজ্জে দে অয়, আল্লাহ হদে ইবা উগ্গা ট্যাবলেট হাইলে ভালা অই যাইবো, সুবহান। ওষুধ ইবার নাম কি? আল্লাহ হদে বিসমিল্লাহির রহমানির রহিম। ألا بذكر الله تطمئن القلوب। সাবধান, আঁই আল্লাহর জিকির ছাড়া তোঁয়ার কলব ইবা চালু ন অইবো। তিতাল্লাই কলবর চিকিৎসাল্লাই লাগেদ্দে আল্লাহর জিকির। যাক, আল্লাহ তাআলার শুকরিয়া। কোরআন শরীফের প্রথম সূরা, সূরায়ে ফাতিহা। কেন বা? আঁরা ফাতিহা দিলে বেদাত ও শিরিক। আল্লাহ কি আঁরা গরু হাইয়ুম, মইষ হাইয়ুম, কুরু হাইয়ুম? ফাতিহা ন দে না? তুই আঁরার মতো হদ্দুন আইলে হদে শিরিক বেদাত অইয়ে। আল্লাহ হদে আচ্ছা ঠিক আছে, দূর, ইতার হতা বাদ দে, আঁইও কোরআন শরীফ অইবার আগে আঁইও ফাতিহা দিলাম। ডঁর গরি সুবহানাল্লাহ। ইয়ে আল্লাহ হদে আঁইও কি দিলাম দে? কোরআন শরীফের প্রথম সূরার নাম সূরায়ে, ইয়ে ফাতিহা দন কি জায়েজ অইবো না নাজায়েজ অইবো? আঁরা হার ফক্কে? আল্লাহ যিয়ান গইজ্জে ইয়ান গরি দিয়ে। ইয়ান যদি নাজায়েজ অয়, তোঁয়ারা আল্লাহত্তুন যাই ফুছার গরি আইয়ো। আঁরা কিয়া দনর দরকার নাই। আল্লাহ আঁরারে রসুলর মাধ্যমে যেদ্দুর হোয়াইয়ে আঁরা এদ্দুর উন্নি। তুনি বই থাইলে অইবো না? Time and tide wait for none। সময় আর স্রোত কাহার জন্য অপেক্ষা। দিন ইয়ান যারগই। তৈয়ার অই যন গই। অনরা বেক্কুনর বড় বাবা আছে না, ডঁর বাজি আছে না? ডঁর বা, ডঁর বা মানি বাফর বড় ভাই ন, দাদার বড় ভাই। ইবা জেডা না, বাফর বড় ভাই কি? জেডা। আঁরার দেশত ডঁর বা হঅ দে। এনে বড় বাবা হঅ দে হারে? বাবা যিবা দাদা ইবারে, দাদার বাফরে। বেক্কুনর আছে না? আছিল তো আল্লাহ। ন থাইলে আঁরার দাদা হত্তুন আইল? দাদা আছে না ইয়া? আছিল তো আল্লাহ। বাবা আছে না বেক্কুনর? নাই। তইলে বড় বাবাও নাই, দাদাও নাই, বাবাও নাই। আঁই আর অনর কি আশা গরিত ফারির? হনো আশা আছে না? ইতারা আসন ইন হালি গরি দিয়ে দে তো আঁরা এডে আস্তে আস্তে আইস্যি। শিক্ষার জীবনত ফইজ্জিলাম দে ঘুমিয়ে আছে শিশুর পিতা সব শিশুদের অন্তরে। ফইজ্জি অ বাজি, ভাব সম্প্রসারণ লেইক্কি, কিন্তু মর্ম ন বুঝি। এই হতার মর্ম বুঝি দে আঁর মাইয়া যেত্তে এসএসসি পরীক্ষা দের এত্তে আঁই ভাবিয়ের বুঝি। আগে ন বুঝি। তো ইয়ো আঁরার ভিতরে কি আছিল? দাদা লুকাই আছিল, নানা লুকাই আছিল, ইয়াই বর্তমানে নানা। তা আঁর মাইয়ার ঘরত বাইচ্চা অইয়ে, তে ইবা আঁরে কি ডাক দে? তা আঁই যে শিশুর সময় আঁর ভিতরে নানা লুকাই আছিল তো। তে ইয়ান পরিস্ফুটিত অইয়ে হঁত্তে, জীবনত বেশ কিছু বছর যনর ফরদি, যেত্তে আঁর মাইয়া ইবা বিয়ে দিবার ঘরে যেত্তে বাইচ্চা অইয়ে, তে ইবা আঁরে ইয়া কি ডাকে দে? এইল্লা অনরাও নানা দাদা ন না? তো এক সময় অনর দাদা যেত্তে ছাড়ি গিয়ে গই, অনে যেত্তে দাদার পজিশনত আইস্যন, বুঝা যাদ্দে চেয়ার অনত্তু হালি গরন ফরিবো। নাকি? রাখি দিতারে মাল্লা। কাজে ইতাল্লাই আঁরাত্তে প্রস্তুতি লইবন ফরিবো দে। কেন? ভিসা যেত্তে আইস্যে বিদেশ যাইবার প্রস্তুতি লই ন ফেলান না? দাড়ি যেত্তে ফাইক্কে অ বাজি, ভিসা লাইগ্যে। হঁত্তে ফ্লাইটও হই ন ফারে। তো যারার দাড়ি কেঁচা, ইতারার কেন ভিসা ন লাগে, মাল্লা? মৃত্যুর হনো সিরিয়াল আছে না? নাই। সংসারর মিদে আগে আইলে ইবা বড়, তারফরে আইলে ইবা মেজো, সেজো, এইল্লার ফরিচয়। এডে আল্লাহ কি গইজ্জে? বুড়োর গরি বিশকিন্তি টান দি ফেলাইয়ে। তো এডে সিরিয়াল আর লাইক্কে না? ন লাগে। তো কাজে এ হতাল্লাই আল্লাহ হদে যাতে ইমান আইন্যো, এন হতাইন হাম গরো, যে হামে তুঁই মুসলমান অইত ফারিবা। সুবহানাল্লাহ। ولا تموتن إلا وأنتم, তোঁয়ারা মুসলমান অন ছাড়া ন মইজ্জো। ইয়া আল্লায় হদে আঁরা একজনও মুসলমান অই ফাআল্লা ন অই। ইয়া আঁর ঢাক দি বইস্যে ইবা হাফেজ সাব, মৌলানা সাব, ইবাও মৌলানা সাব, ইবাও মৌলানা সাব। তো উন কি আগে মৌলানা আছিল না? ইতারা মৌলানা অইবার নিয়তে মাদ্রাসাত গলইয়ে। এডে ফরাশোনার দরকার নাই ফাআল্লা। ইবা কোরআন শরীফ মুখস্থ ন গইল্লে ইবারে হাফেজ সাব হইতো না। হাজে বুঝা যাদ্দে suffer for success, চেষ্টার পর সফলতা। ইতারা ইয়ান চেষ্টা গরি আজি যদি হাফেজ অইয়ে দে অই, তো ইমানদারও চেষ্টা ন গইল্লে মুসলমান অইত ফারিবো না? টুবিন্না মুসলমান ফানলা, দাড়িন্না মুসলমান না, লাম্বা কুত্তান্না মুসলমান না, ফাগড়িন্না মুসলমান না, নবীর নাম মুসলমান। নবীর নাম কি? মুসলমান। ন বুঝো, হ্যাঁ। পৃথিবীর মধ্যে আল্লাহ রসুল ফাটাইয়্যেল, মুসলমান ন ফাটা। হ্যাঁ, আল্লাহ রসুল ফাটাইয়্যেল দে, মুসলমান ফাটাইয়্যেল না? না। তো নবী হতে নবী ইন এক্কান জিনিস, মুহাম্মদ ইবনে আব্দুল্লাহ ইন এক্কান জিনিস, মুহাম্মাদুর রাসূলুল্লাহ ইয়ান অইলদে আরেক্কান জিনিস। যিয়ান রসুল ইয়ান দি আস্তে আস্তে গল লইয়্যে, খাদিজার ভিতরে, আবু বকরর ভিতরে, তালহা, জুবাইর, আব্দুর রহমান, সাইদ বিন মালিক, আস্তে আস্তে ঢুইকতে ঢুইকতে 1 লক্ষ প্রায় 25,000 মাইনষর ভিতরে রসুল যিয়ান ইয়ান ঢুকি, এডে সাফ গরি, এডে কলব ইবার মিডে আল্লাহ জাগা গরি দিয়ে, এদিনত্তুন মুসলমান অই গিয়ে। তইলে পৃথিবীর কেউ মুসলমান আছিল না? আল্লাহ রসুল ফাটাইয়্যে দে কিল্লাই? তো রসুলর নাম কি? কি আল্লাহ আইবে? অনরা দেশর মিদি ডাক্তার টাক্তার আছে না? ডাক্তার আছে যন না? যন ফরিবো। ফটিয়ার হজিপাড়া চিনন না? ইন্দু উগ্গো ডাক্তার আছে, ডাক্তার রাকি। ডাক্তার রফিকর ফোয়া, রফিক আঁর বিয়াই, ডাক্তার রাকি অইয়ে আঁর জামাই। তে এক সময় আঁরো ঘরর মিদি হদুন বোয়ালখালির মাইয়াফোয়া অল গিয়ে দে, হদ্দে আঁরাও ডাক্তার রাকিবর হাছে যাই। হার হাছে গিয়ে হদ্দে? ডাক্তারর হাছে গিয়ে দে। ইবা এত্তে কি অইয়ে দে? রুগী অইয়ে দে, ন? এত্তে কি অইয়ে দে? রুগী। আঁই গান গাই ন জানি। এতন ওয়াজ ইন ভালা আছিল, ভালা। মৌলভী সাব হইল নি, ভালা ন আছিল নি? আঁই ফইলে হইলাম না, আঁই ওয়াজ গরাইয়ুম দে। আঁই হিস্টোরি গনত অভ্যস্ত ন। বড় পীর সাব কেন আছিল? ভালা আছিল। অনরে বড় পীর সাব কেন আছিল, বড় পীর সাবর মাজার যাকি, ইয়ান লই বই থানর নাম ইমান ন। বড় পীর সাব যিলে কলমা ইবারে ফরি লারি সারি এত্তুন কি বাইর গরি আজি গাউসুল আজম অই গিয়ে গই। অনর হাম অইয়ে দে কলমা ইবা ফরি বড় পীর সাবরে অনুসরণ গরি, অনে গাউসুল আজম ন অইলেও গাউসুল জামাত ধরি ঢুকিত ফারিবা না। হতা আল্লাহ। ডঁর গরি হইচ্ছন না। তিলে বড় পীর সাব মুর্দারে জিন্দা গইজ্জে, কি দি গইজ্জে দে? ইবা তো সাধারণ। উম্মুল খাইর ফাতেমা, আবু সালেহ মুসা জঙ্গির ফোয়ার নাম রাইক্কে দে আব্দুল কাদের। ইবা গাউসুল আজম হদ্দে, সাহায্যকারী হদ্দে, কি দিয়েনে সাহায্য গরেদ্দে? উগ্গা মাইনষর নাম সাইন্দে, আর উগ্গার নাম সানমিয়া। দুনো জনর নাম সানমিয়া। তে ইবারে সাইন্দে কা হইয়ে, ডঁর গরি হঅ? টিঁয়া নাই দে। উইবারে সানমিয়া কিল্লা হইয়ে দে? তো এহন টিঁয়া হনে দিত ফারিবো? জাকাত হনে দিবো? সাইন্দে দেদে না? হনে দেদে? তুই ইবারে গাউসুল আজম কা হইয়ে? সাহায্যকারী কিল্লা হইয়ে? ইবা কি হাম গইজ্জে, কি অর্জন গইজ্জে? আবু বক্কর কেন আছিল? খুব ভালা আছিল। উমর কেন আছিল? ভালা আছিল। কিন্তু উমর কলমা যিবা ফইজ্জে আঁর লাগি আর উগ্গা নাকি? তা আঁই কিল্লা? উমরর নামর ফরদি যদি রাদিয়াল্লাহু তাআলা আনহু, আঁই কলমা ফরি আঁরে সুদি কা ডাইক্তো? আঁই কলমা ফইজ্জিলাম দে সুদ হাইবার লাই না, গিবত গাইবার লাই না, সন্ত্রাসী গরিবার লাই না, আরেকজনর সমালোচনা গরিবার লাই না। কলমা ইবা আঁত্তু আছে তো। আঁইও লারি নি উমরর মতন, কি বাইরে চাইনি? বিরক্ত লার ফান লা। ইতারার নাম যদি আজিয়ে নাম লইলে রাদিয়াল্লাহু তাআলা আনহু হন ফরিবো। আজি আঁরার হদে অমুক সুদি, তমুক সুদি, নাম ফাটার দে মুসলমান। আঁরার মতো এইল্লা উগ্গা মানুষ, যিবার নাম বিশরে হাফি রহমতুল্লাহ আলাইহি। ইবাও কলমা ফইজ্জে, নিজরে মুসলমান দাবি গইজ্জে, কিন্তু বাজারর মিদি নাম ফাইট্টে দে উবা শরাবি। ইমান আইন্নে দে শরাব হাইবার লাই না? বড় পীর সাবর মতো আউলিয়া অইবার লাই ন না? তুই ইবা শরাবত কা ঢুইক্কে? এইল্যা আর উগ্গা ফুলর মালা আছে হজর, মানন না? ইবাত্তুন এক্কান খুশবু নাই ফানলা? তো খুশবু ইয়ান এডে তাইলে ফা যাইবো না? হডে আনন ফরিবো? নাকর গোড়াত। তইলে ফুলে আর নাকে মিলন ন অইলে যেইল্যা খুশবু আইস্তো ন। হতা ঠিক না? হজর ফুল যতই সুন্দর অক গই, এত্তুন খুশবু আইবো না? তো ফুলত্তুন ঘ্রাণ লইতে অইলে যেইল্যা নাকত লাগান ফরিবো, কলমা ইবাত্তুন ইমান লইতে অইলে কলমা ইবারে কলবত লাগান ফরিবো। আর উগ্গা কলমা আছে, যিবা হজর, অর্থাৎ খবিস। ওয়া, স্যার, ঠিক আছে না? কলমা হউয়া? দুয়া। উগ্গা কলমায়ে খবিস, আর উগ্গা কলমায়ে ফুল হউয়া? উগ্গাত খুশবু আছে, আর উগ্গাত খুশবু নাই। তইলে বুঝা যার দে আঁর কলমা যদি আঁরে সুদি বানাইয়্যে দে অয়, তইলে আঁই কি ইমানর কলমা ফইজ্জি নি? আঁর নাম ইয়ান গিবতহোর কা অইতো? আঁর নামর ফরদি শরাবি যুক্ত কেনল্লাই অইতো? আঁর নামর ফরদি সন্ত্রাসী কিল্লাই যুক্ত অইয়্যে? আঁর নামর ফরদি কিয়া ভাইয়র হক মারি হইন্যা অইয়্যে? আঁর নামর ফরদি কিয়া জাগার আইল ঠেলিন্যা অইয়্যে? কলমা ইবা বড় পীর সাব যিবা হইয়্যে, আঁই হইজ্জি দে ন না। তুই ইবা যদি বড় পীর সাব ইবা ইয়া মৌলভী সাব হতার নাম হইয়্যে। পীরানা পীর দস্তগীর মাহবুবে সুবহানি কুতুবে রব্বানি গাউসে সামাদানি পীরে লাসানি। ইবা এক্কান নাম যদি এতাইন নাম অই যাগই, উগ্গা কলমায়। তইলে আজি আঁরার কলমা আঁরারে সুদি কা বানাইয়্যে? তো বুঝা যার দে কলমা ফইজ্জি কিন্তু ইমান ন ফাই। এই বিষয়ে দুই চাইরগান হতা হইয়্যুম মা? 1টা বাজের, বন্ধ গরি দিবা। ভুক ন লাগে? আঁরে হইয়্যে দে 11:30টা বাজে। তো আঁই আইস্যি, এক্কানা ন 2-4 মিনিট কে কে আবার দৌড়ি লই গেইয়্যে গই চা হাবাইবার লাই। ন বুঝো, এডে চা হাই আইয়্যে ন, ফরদিও সাদি মৌলানা সাব ওয়াজ গরের, তো দেরি অই যার গই। বন্ধ গরি দি। বোয়ালখালীর মানুষ কি এহন বন্ধ গরি দিম মা? তো বিরিয়ানি ঠান্ডা গরি তো হালি গাইল দিবা আঁরে। জীবনত বউত ওয়াজ হুইন্যন, আর ওয়াজর দরকার নাই। আর ওয়াজ হুনিবার দরকার। এহন যেতাইন হুইন্যন, এতাইনল্লাই রেডি থাইবেন হিসাব দিবার লাই কিয়ামতর ময়দানত। এতাক্কিন ওয়াজ কিল্লাই হুনিলান? ইনরে কি হাম গইজ্জিলান এতদিন? ওয়াজর নাম টুপি মাথাত দন না? দাড়ি রাহন না? আল্লারে ডাহন। কবরত অনত্তু ফুছার গরিবো দে, অনে হইয়্যন দে লা ইলাহা ইল্লাল্লাহ। আল্লাহ ছাড়া হনো উপাস্য দেইক্যন না? ন কা দেহন? ইবা বই রইয়্যে দে ন না, অনরে দেহা দিবার লাই। কোরআন শরীফত হদ্দে, "ওয়া ফি আনফুসিকুম আফালা তুবসিরুন।" আঁই তো তোঁয়ার সামনে আছি, আঁরে ন কা দেহ? তো কি ছিলেন এত বছর? এক্কান জাগাত 500 টিঁয়া কিনি ন ফারন। আজি জাগা ইন বাদে যে 5 লাখ টিঁয়া কিনি ফেলাইতা লাইগ্যন দে ন না? কি দিয়ে নি? ডঁর গরি হতা হইছে। টিঁয়া দি। তইলে আজিয়ে কলমা ইবা দি অনত্তে কি গরন ফরিবো দে? কিল্লাই ফইজ্যন আগে চিন্তা গরন ফরিবো। ইসলাম কিল্লাই গ্রহণ গইজ্যন? ইয়ান বউত মৌলইয়ে হইত ফাইত্তো ন। কিল্লাই ইসলাম ধর্ম গ্রহণ গইজ্যে? কারণ আল্লাহ সহি সহি দে দাড়িআলা, টুপিআলা, পীর সাব হিসাবে কেউরে আল্লাহ চাইতো ন। মুফাসসির হিসাবে কেউরে ন চাইবো, মুহাদ্দিস হিসাবে ন চাইবো, কেউ গাউসুল আজম ন চাইবো আল্লাহ। আল্লাহ হদ্দে টিকেট মুসলমানর আছে না ইয়ান চা। আল্লাহ চাইবো দে বড় পীর সাবত্তু মুসলমানর টিকেট, খাজা সাবত্তু মুসলমানর টিকেট, আহমদুল্লাহ মাইজভান্ডারীত্তু মুসলমানর টিকেট, আব্দুল বারী আজমগীরত্তু চাইবো দে মুসলমানর টিকেট আছে নি ও। বাস ওকে। স্যুট প্যান্ট যেতাইন ফিন্দি যন, বিয়ে বাড়ি দঅত ন দিলে, এডে ঠুঁসা ইনে ফাড়াই ফেলাইয়ে। বেদরকারি হতা মানলা। জীবনত নুন হতাই। কারণ হতা হইন্যা নাই, এহন সুর হইন্যা আছে দেখি। ইয়া স্যুট প্যান্ট জেন্টলম্যানে বিয়ে ন যার না, কিন্তু দঅত ন দিবারে। ধরা হাইয়ে মাত্তর ফাড়াই ন ফেলাইয়ে, হতা হস না ফুয়া। কিয়া ফাড়াইল কা? পোশাকর মূল্যায়ন গইজ্যে না, দঅতর মূল্যায়ন গইজ্যে দে। ওয়াল্লাহ, হত সুন্দর হতা। এক্কান বিয়ের অনুষ্ঠানত গেইয়্যোন, এডে অনরে দঅত ন দে। যত দামি হাফর ফরি যন, অনর হনো মূল্য, অনে দুনিয়ার মিদে হতাইন সার্টিফিকেট লইয়্যোন, ইয়ান, this is your matter, সেটা আপনার বিষয়। আল্লাহ হদে মুসলমান অইয়্যে নে এক্কানা চা। অ ফেরেস্তা, কর্তৃপক্ষ হই ফেলাইয়্যে দে, যুদি দঅতি ন ফাডাই দে, এইল্লা হদে ন না? আল্লাহ হদে মুসলমান অইলে ঠেলি জাহান্নামত ফেলাই দে। এক্কেবারে ফাইনাল। তিতাল্লাই জীবনের সমস্ত প্রচেষ্টার মূল মুসলমান অন ফরিবো। ফীর সাব অইলে অইতো ন, ইবাত্তু মুসলমান অন ফরিবো। তই ইবাত্তে কি গরন ফরিবো? রসুলত্তুন সম্পদ ইয়ান অর্জন গরন ফরিবো। আর রসুল অই যাইলে মুসলমান বানাইয়্যে। তো নবী তো এহন জাহের নাই, নবী নাই, এ হতা হইলে ইমানত্তু যাইবো গই। নবী আছে না বা? এডে হজ গইত্তো গিয়ে দিলে মানুষ আছে না কেউ? মদিনা শরীফ যাই রসুল দেইখ্যে না? তো আঁই হইদ্দে রসুল আছে বুলি হইদ্দে। মদিনা শরীফ রসুল নাই, রসুল এহন মুমেনর ভিতরে আছে দে। ইয়া আঁর হতা না কোরআনর হতা? ইয়া কেউত্তু রসুলর দরহার অইলে মদিনা শরীফ ন, ইয়া জিয়ারতে মুস্তফা ঘুরি আইত ফারিবে, ইয়া রসুল ফাইতা ন। রসুল ফাইতে অইলে অনর ঢাকে যুদি মুমেন থাকে, ইবার হাছে যঅ না অবা। ইবা রসুলর এক্কান লাইন লাগাই দিলে, নবী ইবা যুদি 1400 বছর, 1300 বছর, 1200 বছর ফরে, ইবা যুদি ভারতর রাজদরবারত সম্রাট জাহাঙ্গীরর ঘরত আইত ফারে, ইবা যুদি শরফুদ্দিন বুসুরির বিছানাত আইত ফারে, তো ইবা অনর হাছে আইন ন ফারে না ওয়া? তোয়ান।